สัตว์โลกทั้งหลายเกิดมาเป็นทุกข์ด้วยกันทั้งนั้น ดิ้นรนหาทางออกจากทุกข์ แสวงหาทางออกจากทุกข์ของตนเองและบุคคลที่รัก ดิ้นรนหาออกแบบใด โดยบ่ได้เข้าใจว่าทุกข์นี่เกิดขึ้นจากไส แต่ว่าดิ้นรนออก คำว่าดิ้นรนออกของสัตว์โลกทั้งหลายนี่คือการผูกเข้า การยึดมั่นถือมั่นเข้า ในความอยากได้ อยากดี อยากมี อยากเป็น คิดว่าสิ่งเหล่านั้นเหล่านั้นสิพาเจ้าของพ้นทุกข์ มีความปรารถนาสุขอันเกิดจากรูป เสียง กลิ่น รส สัมผัส และอารมณ์ วัตถุ สิ่งของต่างๆ เอามาบำรุงบำเรอกาม กามคือความยินดีพอใจในรูป เสียง กลิ่น รส สัมผัส อารมณ์ต่างๆ นั่นแหละ ที่เอิ้นว่าถ้าได้มาแล้วก็คิดว่าเจ้าของสิพ้นทุกข์ แต่ที่ไหนได้